নানার গাছর কেরেলা অত মজা কেনে? এগু তো নানার কেরেলা, অতা লাগি তো মজা। আচ্ছা কওছাই নানি, তুমি একদম মাথাত আত দিয়া কওছাই, তুমি কসম খাইয়া, ই যে যেগু কেরেলা খাইরায়, এগু তো নানার ফুটা কেরেলা অগু নানি, কিলা মজা লাগের কওছাই? মজা, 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 মজা। মজা, মজা। কইন যে মজা, যে মজা। নানি গো, তুমি যে হিসাবে খাওয়া শুরু করছো, কয়দিন বাদে নানার যেগু যেন আছে, তুমার কলা আর দুইটা আলু, অগুনও মনো কয় কুনদিন কাঁচামরিচ দি চাটনি করি খাইলিবায়। একটা থাবড়া মারো, আমি কান্দা তুলে দাস করি মারলাম না থাবড়া। শয়তানের। হাপ, বেটা। কুন ধরনর ভাষা রে বা, তুমি তো কওছাইন, কুন ধরনর ভাষা? ই কি জাতর মানুষ রে বা? কুন ধরনর ভাষা না নানি, ইগু নানি মিঠা সুরর ভাষা, বুঝছো নি? আমি ইখান কিতা লাগি কইছি জানো নি? তুমি আসিবার লাগি। ইগু নানি, নানি, ও তুমারে নানি, ইগু কমেন্ট করছে কাকে জানো নি? বরদুলে কমেন্ট করছে, ওই দেখো, হর ফরনি কিতা? ফরনি কিতা, ফরনি কিতা? ও কুন ধরনর ভাষা? এ কয় ফরনি কিতা মানে আমি নিজেও জানি না, তুমারে যেন হে কইছে, ইখান আমি কইতেও পারি না। আমার নিজর হুশ ডুলি যার, তুমার ইতা কমেন্ট যেতা মাইনষে করইন নানি, তুমি কিলা বরদাস্ত করো গো সোনা? হুরুইন দি বাড়ি, তার কপালো বাড়ি, বাজার, দেখি তোর কমেন্ট করইন দাঁড়াইয়া। তাইনও আসিত্রা। নানি, বউতে কমেন্ট কররা তুমার কাছে, তুমি রাইতকু নানার লগে খাটর কাম অগু করো নি, কওছাই? কাম করো নি? ওই, ওই, রাইত অইলে খাট ঠিক করি। তোর খাট ঠিক করার দরকার নি? হালার হালা। আর কত জাতর কমেন্ট করবায় রে হালা। তুমি হাছাও করো নি? ইয়া মাবুদ, ই বয়সো বেটিন্তে ইতা কাম করইন না তো। ইতা কাম করইন কম বয়সী ফুয়াইন্তে আর কম বয়সী বেটিন্তে। তুমি অতা খাটর কাম আবো কররায় নি, তুমার অউ যৌবন রইছে নি আবো কওছাই নানি? আর যে হিসাবে যে কমলা ফাড়িত্রায়, ইগুন আমার মনো কয় তুমার কমলাউ না কিতা? আমার নানিরে করিয়া যুদি তুমাতান ভাল লাগে। আরে মাদারচোদ কে বাচ্চে। মানে আমার নানিরে নানি তুমি, আমি যে রোস্টিং করছি, করিয়া যুদি আমার ভিডিও তুমাতান যুদি ভাল লাগে, তে একটা কমেন্ট আর একটা লাইক আর একটা শেয়ার করি যাইবা, আর পেজটারে ফলো করি দিয়া যাইবা। আব্দুল ওয়াহিদ নাটক ইউটিউবো মারিয়া দেখবা, বউত মজার মজার নাটক আছে। আপনারার কাছে রিকোয়েস্ট রইলো, ইনস্টাগ্রাম আব্দুল ওয়াহিদ নাটক মারবা, মারিয়া পেজটারে ফলো করি দিয়া যাইবা। আর যারার যুদি পছন্দ লাগে না, তারা সুন্দর একটা মজার কমেন্ট করি দিয়া যাইবা। অউ গরমর মাঝে জোশ উঠিছে, ভিডিও বানাইছে, কারণ আপনারার মনোরঞ্জন দিবার লাগি। মাত কথার মাঝে ইশারাত যুদি গলতি অইয়া থাকে, আল্লার ওয়াস্তে ক্ষমা করি দিবা ছোট ভাই হিসাবে। আসসালামু আলাইকুম, নমস্কার।